บ่อน้ำเพาะพันธุ์อึ่งอ่าง หลังจากฝนได้ตกลงมาสามมื้อซ้อน โอ้ คือสิได้หลายล้านโตอยู่ เถิง เหลือจากฝีมือชาวบ้านจับ เขาบ่หันขึ้นมาจับเถิงๆ ไข่อึ่งอ่างก็หลายอยู่ตั๊ว น้ำเต็ม ตกอีกมื้อนี้คือสิล้นออกพุ้นละ บ่อเพาะพันธุ์อึ่งอ่างและกบ